ทีก็จับผิดจับถูก บัดอันผีแท้ๆ นั่นตายไปแล้ว ฮอดแต่บ่มาบอกผู้ใด มิดซีรีอยู่ คันผีมีจริงน่ะพี่น้องเอ้ย สมกับเขาฆ่ากันตาย จะว่าจักกลับจักกันแล้ว เขาเจ้ามาบอกแล้ว บอกจริงๆ แล้ว ผู้นี้ล่ะฆ่าข้อย เขามาหักคอถิ่มแล้ว คันผีมีจริงมาหักคอถิ่มแล้ว มันบ่ยังดอก อันนี้มันฆ่าตายแล้ว มันยากนำตำรวจบัดนี้ ไปเบิ่งเด้อ บ่เชื่อ ฆ่าตายแล้วยากนำตำรวจ มันเป็นจั่งซั้นอีหลีพี่น้อง ยากนำตำรวจ มาสาวบัดนี้ สาวลางเทื่อก็บ่ถึง ตายไปจะว่าจักคน จะว่าจักนั่น ตำรวจยังสาวบ่ถึงก็มี เพราะว่าผีบ่มาหักคอผู้ฆ่าเขาตายเด้ คันผีมาหักคอผู้ฆ่าเขาตาย บาดนี้บ่ยังดอกพี่น้อง บ่ถึงมือฮอดตำรวจซ้ำ ตำรวจบ่ได้สาวยากจักเม็ด ย้านอันใดบ่ย้านอันพุ้น ไปย้านคนพุ้น ตั๋วกันกอกลอกแกกแลก กอกลอกแกกแลก เกิดอยู่กับคนเบิดพี่น้องเอ้ย บ่ได้เกิดอยู่กับอิหยังดอก คนตั๋วกัน ผีก็ขึ้นกับคนนั่นล่ะ ปรุงแต่งขึ้นมาแต่ละอันแต่ละอย่างแต่ละแนวพี่น้องเอ้ย คันจิตเฮาฟั่นเฟือน เฮาเป็นสารพัดได้สู่อันสู่แนว อยากฮ้องก็ได้ อยากกรี๊ดก็ได้ อยากหลงก็ได้ อยากเฮ็ดจั่งใดก็ได้เบิด คันจิตเฮาแน่วแน่แล้วบ่เป็นหยังดอก เห็นบ่ พระเพิ่น ขนาดเพิ่นไปนั่งอยู่ในอันนั้นอันนี้ เพิ่นตัดได้เบิดสู่อันสู่แนว เพิ่นบ่นั่นดอก อันจริงๆ พระเพิ่นก็เทศน์อยู่เด้ เพิ่นว่าบ่ให้ตั๋วกัน บ่ให้ต้มกัน ให้เว้าความจริงความซื่อ คันเว้าความซื่อแท้ๆ ก็ไปบ่รอดซั้นเด้ คันเว้าความจริงก็ไปบ่รอดคือกัน จักสอนแนวใด ให้ซื่อสัตย์สุจริตนะพะนะ ให้เว้าแต่ความจริง คันเว้าความจริงเบิ่งดูนะ คันสมมุติว่าเจ้าไปท้วงข้อยว่า โอ้ย จะแม่นผู้ฮ้ายเนาะ บัดเคียดให้กันซ้ำ เจ้าของผู้ฮ้ายอยู่ใดเขามาท้วงก็เคียดให้เขาซ้ำ มันเป็นจั่งซั้นล่ะ คนเฮามันบ่มักความจริงเนาะ คันเขาย้องผู้ฮ้ายปานใด เขาย้องว่าผู้งาม โอ้ย ส่องกระจกอยู่เบิดมื้อ สิเป็นจั่งซั้นล่ะพี่น้อง สิกลับกันตั๊ว มีแต่คนล่ะปรุงแต่งพี่น้องเอ้ย บ่มีหยังเกิดขึ้นดอกนอกจากคน คนร้ายกว่าผีซะพอเขาว่าหั่น เฮ็ดได้สารพัด ความซื่อสัตย์ ความหลอกลวง บอกเฮ็ดหยัง บอกให้ไปไหว้พระไหว้เจ้า ต้องอยู่กับเจ้าของ ซื่อสัตย์ก็อยู่กับเจ้าของ ดีก็อยู่กับเจ้าของ ชั่วก็อยู่กับเจ้าของ เกิดขึ้น ซั่นพระเพิ่นสิว่าติ โอ้ เพิ่นมาจากบราซิลตั๊วนี้ คุณนั่น โอ้ มาจากบราซิล มาจากบราซิล ฟรานซิสโก มาจากบราซิล บราซิล I am from Brazil. พระเพิ่นบอกว่าอย่าตั๋วกันเด้อ อย่านั่นกันเด้อ ศีลห้า โอ้ย บ่ฟังซ้ำ อย่าไปบอกผู้ใดไหว้พระเด้อพี่น้อง คันหัดตั๋วกอกลอกแกกแลก อย่าไปเว้าเรื่องศีลธรรมดอก มันบ่มีในจิตใจดอก คันเป็นจั่งซั้น อย่ามาบอกให้เพิ่นไปกราบพระ โตเจ้าของยังบ่ซื่ออยู่ บอกผู้อื่นไปกราบพระ อย่าไปหาเฮ็ด คนเฮาสิดีก็อยู่กับโตเจ้าของ ขึ้นอยู่กับโตเจ้าของเบิดซุแนว พระเพิ่นบ่นั่นดอก เพิ่นบ่นำทางในสิ่งที่บ่ดีดอก ในสิ่งที่ดีเบิด มีแต่คนน่ะเฮ็ดบ่ดีกับแนวหมู่ อยู่กับคนเบิดซุอันซุแนว คันเพิ่นสิว่าทำดีไว้เถิด จะเกิดผล ถึงลำบากตรากตรำต้องจำทน